สงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อแม่ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ปกห่มฮักษาสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 10 เดือนพฤศจิกายน พุทธศักราช 2568 วันนี้เป๋นวันเดือนยี่แฮม 5 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านรับผิดชอบโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ในวันจั๋นทร์ วันปุธ แล้วก็วันพฤหัสบดี เวลาตี 5 จ๋นเถิง 6 โมง ส่วนภาคบ่าย เวลา 15 นาฬิกา บ่าย 3 เถิง 5 โมงแลง ภาคเมื่อคืน ทุกวันปุธต้นเดือน 2 ทุ่มเถิง 4 ทุ่ม อันนี้เป๋นตาราง เป๋นผังรายก๋าน ตี้อาตมาภาพรับผิดชอบ ส่วนวันอื่นๆ เวลาอื่นๆ นอกเหนือจากนี้ ก็มีครูบาอาจ๋ารย์แต่ละรูปแต่ละต๋นแต่ละองค์ ก็มาทำหน้าตี้ มาทำหน้าตี้สลับสับเปลี่ยนกั๋นหมุนเวียนกั๋นมา หื้อธรรมะ เผยแผ่ธรรมะหื้อกับศรัทธาญาติโยม ตางสถานีวิทยุแห่งนี้ ต้องขออนุโมทนาขอบคุณ อนุโมทนาบุญกับสถานีตี้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าจะเป๋นตางเวียงป่าเป้า เจียงฮาย แป้ น่าน พะเยา ลำปาง แม่แจ่ม วัดจันทน์ ญาติโยมตี้ฟังตางเมืองฝาง หลายตี้หลายแห่ง เจ้าของสถานี เปิ้นมีจิตใจ๋เมตต๋า ได้อนุเคราะห์เวลา ถวายเวลาหื้อพระสงฆ์องค์สังฆเจ้า ได้มาเผยแผ่ธรรมะหื้อกับศรัทธาญาติโยม บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อวัน บ่ว่าเมื่อค่ำ หมายความว่าตั้งแต่ตื่นเจ๊าขึ้นมา บางท่านก็ตื่นมาก่อนหน้าแต่กี้ ตี 3 ตี 4 บางท่านก็ตื่นมาเวลานี้ก็มี เอาความสะดวกสบายของท่านตังหลาย ต๋ามอัธยาศัย จะนั่งฟังกา นอนฟังกา ขับรถอยู่ก็มี อยู่ต๋ามกาดต๋ามลี อยู่ต้งอยู่สวน อยู่ในห้องครัว อยู่ในห้องน้ำ ก็ต๋ามอัธยาศัย บางท่านตื่นขึ้นมาไหว้พระสวดมนต์เรียบร้อย แผ่เมตต๋า เจริญสมาธิภาวนา แล้วก็ทำธุระส่วนตั๋ว เกียมตี้จะไปปฏิบัติงาน วันนี้ตลอดทั้งวัน ก็ขอหื้อมีความจุ่มจื้นใจ๋ มีความราบรื่น เดินทางไปตี้ไหน ก็ขอหื้อปลอดภัย ท่านใดตี้ทำหน้าตี้ทำธุรกิจก๊าขาย ก็ขอหื้อขายคล่อง ก็ขอหื้อมีลูกค้ามาอุดหนุน ท่านใดตี้ขับรถไปต๋ามท้องถนนเดินทางไก๋ ก็หื้อตั้งอยู่ในความบ่ประมาท มีความปลอดภัยในก๋านเดินทางทุกเส้นทาง ท่านใดตี้ทำงานเกี่ยวกับก๋านเกษตร ก็ขอหื้อมีความอุดมสมบูรณ์ พืชผลทางก๋านเกษตร มีความเจริญอุดมสมบูรณ์ ท่านใดตี้ทำงานข้าราชก๋าน ก็ขอหื้อตั้งใจ๋ปฏิบัติงาน ปฏิบัติหน้าตี้ ฮับใจ๊ประชาชน หื้อมีความกึ๊ด หื้อมีความสำนึกอยู่ตลอดเวลาว่าประชาชนคือผู้ตี้เป๋นเจ้าของเงินเดือนหื้อเฮา เฮาเป๋นข้าราชก๋าน ข้าราชก๋านก็คือข้าของประชาชน ฮับใจ๊ ฮับใจ๊ประชาชน บ่ใจ้เป๋นนาย บ่ใจ้มียศมีต๋ำแหน่งแล้วก็มาเบ่งใส่ มาขู่เข็ญ มาขูดรีด อันนี้ผิด ผิดวิสัยของข้าราชก๋าน ท่านใดตี้ทำงานเอกชนในด้านบริก๋าน ก็ทำงานด้วยความซื่อสัตย์สุจริต เป๋นตี้ฮักของเจ้านาย เป๋นตี้ฮักของนายจ้าง ท่านใดเป๋นผู้บริหาร ก็หื้อมีเมตต๋าต่อลูกน้อง สังคมจะได้น่าอยู่ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ญาติโยมต้านสาธุชน เส้นตางในสังสารวัฏ เป๋นเส้นตางตี้ยาวไก๋ เส้นตางตี้ยาวไก๋นี้ จะต้องอาศัยก๋านสั่งสมความดี อาศัยก๋านสร้างบารมี อาศัยบุญ บุญตี้เฮาทำ บ่ว่าบุญส่วนใด บุญด้านก๋าย ตั้งแต่เฮาได้ไหว้พระ ฮับศีล เจริญสมาธิภาวนา บุญด้านวาจ๋า ก็คือก๋านได้อู้ได้จ๋า อย่างพระสงฆ์องค์สังฆเจ้า เปิ้นมาเผยแผ่ธรรมะนี่ เปิ้นเป๋นบุญตางด้านวาจ๋า หมู่ศรัทธาเฮาตี้ฟัง เฮาก็ได้บุญตางใจ๋ ฟังครูบาอาจ๋ารย์ได้สติเตื๋อนใจ๋ เอามาปรับปรุง ปรับปรุงจิตใจ๋ตั๋วเอง ปรับปรุงกำอู้ ปรับปรุงก๋าย มันก็เกี่ยวเนื่องกั๋น อันนี้เป๋นบุญ เป๋นบุญ เป๋นบารมี เพราะเฮาจะมีชีวิตอยู่บนโลกนี้นี่ มันบ่ใจ้เมินนะญาติโยม อันนั้นช่วงขณะเวลาตี้เฮาปอจะมีบ่ามีแฮง ตี้เฮาปอจะมีก๋ำลัง เฮาก็ทำไปเต๊อะ ทำต๋ามตี้เฮาปอจะทำได้ เฮาเถิงจะไปจุดหมายปลายตาง เรื่องก๋านได้ทำความดี เรื่องก๋านสร้างบารมี เรื่องก๋านทำบุญนั้น เฮาบ่ควรดูเบา กึ๊ดว่าจะทำเมื่อใดก็ได้ เฮาบ่ควรดูเบาว่ารอเฒ่าเหียก่อน หรือทำก็ได้ บ่ทำก็ได้ เฮาจะไปกึ๊ดอย่างนั้น ญาติโยม เพราะกว่าตี้เฮาจะได้ชีวิตเกิดมาเป๋นมนุษย์นี่ มันบ่ใจ้ง่ายๆ ญาติโยม โอ้ ผ่านมากี่ภพกี่จาติ มาจาตินี้ มาได้ปบพระพุทธศาสนา มีแข้งมีขา มีหูมีต๋า เฮาได้เจริญวัยใหญ่มาเถิงขนาดนี้นี่ โอ้ บ่ใจ้เรื่องง่ายๆ ฉะนั้นเฮาต้องกึ๊ดว่า กว่าตี้เฮาจะได้บรรลุเป้าหมายในชีวิต คือก๋านได้ขจัดกิเลสอาสวะหื้อมันหมดไปเสี้ยงไป มันบ่ใจ้เรื่องปอดีปอฮ้ายเนี่ย เฮายังเป๋นผู้ตี้ประมาท ถ้าเฮายังเป๋นผู้ตี้หลงละเริง บ่เฮ่งสั่งสมความดี บ่เฮ่งสร้างบารมี เฮาบ่ได้ทำความเพียรในก๋านเจริญสมาธิภาวนา เส้นตางมันก็ยืดไปแหม มันก็ยาวไปแหม มันก็นานเถิง ญาติโยม ตี้บอกว่าสังสารวัฏยาวไก๋ นะ เฮาบ่เกิดความมั่นใจ๋อะหยังเลย ฉะนั้นก๋านได้สั่งสมคุณงามความดี ก๋านได้สร้างบารมีเนี่ย มันเป๋นความเปียรตี้เฮาจะต้องรีบทำเหียสักแต่บัดเดี๋ยวนี้เนี่ย นะ เข้าใจ๋เฮ่งทำเหีย เพราะว่าสรรพสิ่งในโลกนี้ มีก๋านเกิดขึ้นตั้งอยู่ ตี้สุดก็เสื่อมสลายไปต๋ามกาลเวลา บ่ว่าจะเป๋นเฮาต้าน เป๋นคนสัตว์สิ่งของ แม้กระทั่งตั๋วคนอู้เอง ล้วนแต่บ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา บังคับบัญชาบ่ได้นะญาติโยม เมื่อสิ่งตังหลายนี้บังคับบัญชาบ่ได้ เฮาก็บ่ควรไปยึดมั่นถือมั่นในสิ่งต่างๆ หมู่นี้ เฮาควรจะมุ่งแสวงหาสิ่งตี้มันเป๋นสาระประโยชน์ของชีวิต แสวงหาสิ่งตี้จะมาเป๋นตี้เปิ้ง ตี้ระลึก ตี้มีความเตี้ยงแต๊แน่นอน นะ อันนั้นคือกุศล ผลบุญตี้จะติด ตั๋วเฮาไป ญาติโยม ก๋านฝึกฝนใจ๋เป๋นสิ่งสำคัญ เพราะแต่ละวันนั้น เฮาจะต้องพบปะเหตุก๋ารณ์ พบปะผู้คน มันเป๋นก๋านฝึกฝนใจ๋เฮาไปในตั๋ว ก๋านฝึกจิตฝึกใจ๋ มันก็ทำไปกู้กับธุรกิจก๋านงานหน้าตี้ในชีวิตประจ๋ำวัน บ่ว่าก๋านฮ่ำก๋านเฮียนก๋านทำงาน โพธิสัตว์เจ้าตังหลาย ตี้เปิ้นเกิดมากี่ภพกี่จาตินี่ เปิ้นจะมุ่งในก๋านชำระก๋ายวาจ๋าใจ๋หื้อสะอาดบริสุทธิ์ เป้าหมายก็เปื้อหลุดป๊นจากกิเลสอาสวะ เพราะเปิ้นฮู้ว่าตราบใดตี้ยังมีกิเลสมาห่อหุ้มไว้ ก็จะต้องเวียนวนเวียนว่ายอยู่อย่างนี้ นะ ถ้าว่ามีความเปียร มีความเปียรพยายามเปื้อจะทำหื้อตั๋วเองหลุดป๊น นะ มีความหลุดป๊นแล้วก็ยังบ่ปอ จิตใจ๋ของโพธิสัตว์ก็ยังมีกรุณาตี้จะจ้วยเหลือเจ้าหมู่ เป๋นนายนำหมู่ จ้วยเหลือหมู่สัตว์ตังหลายหื้อป๊นจากตุ๊กข์ เมื่อบารมีสั่งสมเต๋มตี้ ได้ตรัสฮู้เป๋นสัมมาสัมโพธิญาณแล้ว เปิ้นก็ยังแนะนำเหล่าเวไนยสัตว์ โดยตี้บ่หันแก่ความเหน็ดเหนื่อยเมื่อยล้า ยกตั๋วอย่างอย่างองค์พระสัมมาสัมพุทธเจ้าของเฮานี่ พระองค์ทำหน้าตี้เป๋นนายนำหมู่ พระองค์ทำหน้าตี้เป๋นศาสดา นำปาเวไนยสัตว์ หื้อข้ามป๊นในสังสารวัฏ ตลอดพระชนมายุของพระองค์ องค์พระสัมมาสัมพุทธเจ้าพระองค์สอนแต่เรื่องตี้จะทำหื้อเฮาหลุดป๊น ใผประมาทก็ทรงเตือนสติหื้อมีความเปียร หื้อตื่นจากความหลับใหล ลุกขึ้นต่อสู้กับกิเลส ตี้มันบังคับบัญชาหื้อกึ๊ด หื้อคิดในสิ่งตี้เป๋นอกุศล อันนั้นเฮาตังหลายตื่นเจ๊าขึ้นมา เฮามาทำจิตของเฮาหื้อเป๋นกุศล นะ หื้อจิตของเฮาตั้งมั่น หื้อจิตของเฮาเยือกเย็น ตื่นเจ๊ามาถ้าจิตของเฮาเป๋นอกุศลแล้ว วันนั้นทั้งวัน มันก็จะขุ่นมัวทั้งวัน ญาติโยม เนี่ย หื้อมีความเปียร หื้อมีความขยัน ความขยัน ความเปียรนี่ มันจะเกิดขึ้นได้ เกิดขึ้นได้เพราะเฮาสมัครใจ๋ สมัครใจ๋เต๋มใจ๋ตี้จะเยียะจะทำ ภาษาพระเปิ้นฮ้องว่ามีความฉันทะ มีความปอใจ๋ตี้จะเยียะจะทำ เมื่อมีความปอใจ๋ตี้จะเยียะจะทำแล้ว มันก็ก่อหื้อเกิดแรงบันดาลใจ๋ เมื่อเกิดแรงบันดาลใจ๋แล้ว ญาติโยมตังหลาย มันก็เป๋นประโยชน์กับตั๋วเฮา นะ ท่านผู้ฟังญาติโยม พระพุทธเจ้าเปิ้นอุบัติเกิดขึ้นมา ก็เปื้อหมู่เฮานั่นเนาะ เนี่ย บ่ใจ้เฉพาะหมู่เฮาซึ่งเป๋นมนุษย์นะ รวมไปจ๋นเถิงหมู่บรรดาเตวดา อินทร์พรหมตังหลาย ตี้จริงก่อนตี้พระองค์จะตรัสฮู้เป๋นพระสัมมาสัมพุทธเจ้าเนี่ย เมื่อจาติก่อนๆ นี่ เปิ้นก็เสวยจาติเป๋นโพธิสัตว์ เมื่อเปิ้นเสวยจาติเป๋นโพธิสัตว์ พระองค์ก็มีปณิธานแน่วแน่อยู่ข้อนึ่ง คือก๋านบำเพ็ญบารมี เปื้อบรรลุสัมมาสัมโพธิญาณ เมื่อบรรลุสัมมาสัมโพธิญาณเปื้ออะหยัง บ่ใจ้เปื้อตั๋วเองนะ ญาติโยม เปื้อสัตวโลก เปื้อมนุษย์และเตวดา อย่างช่วงยี่เป็งนี่เปิ้นมีก๋านเตสน์ธรรม ซึ่งญาติโยมตังหลายก็ได้ฟังหลายต๋นหลายองค์ก็ม่วนดีเหมือนกั๋น เปิ้นตั้งธรรมหลวง ธรรมหลวงนี่ฟังตั้งแต่เจ๊าจ๋นเถิงค่ำนะ ญาติโยม เนี่ย ช่วงยี่เป็งนี่มันเปิงดี เปิ้นตั้งธรรมหลวง เมื่อต๋อนตี้พุทธเจ้าเป๋นเวสสันดร เนี่ย เป๋นจาติสุดท้าย ก่อนตี้พระองค์จะตรัสรู้ พระเวสสันดรนี่เปิ้นตั้งปณิธานไว้ตั้งแต่น้อยแล้ว ว่าเปิ้นจะยินดีในก๋านสละตานทรัพย์สิน แม้กระทั่งดวงต๋า เลือดเนื้อ ร่างก๋าย หัวใจ๋ เปื้อประโยชน์ของสัตวโลก ถ้ามีใผขอ เปิ้นก็ยินดีจะสละหื้อ แม้กระทั่งสิ่งตี้พระองค์ฮักยิ่งกว่าชีวิต นั่นคือลูกตึงสอง กัณหาชาลี พระองค์ก็ยอมเสียสละหื้อได้ มันบ่ใจ้เรื่องง่ายนะ ญาติโยม แต่ก็ทำเปื้อประโยชน์สัตวโลกในภายภาคหน้า ก็เพราะว่าองค์พระสัมมาสัมพุทธเจ้า พระองค์เปิ้นฮู้ว่าก๋านบำเพ็ญบารมีในขั้นปรมัตถ์ เป๋นปัจจัยสำคัญตี้จะทำหื้อพระองค์ได้บรรลุสัมมาสัมโพธิญาณได้ เมื่อบำเพ็ญบารมีครบถ้วนแล้ว ประตู๋แห่งก๋านตรัสรู้ก็เปิดออก บ่ใจ้เปื้อประโยชน์ของพระองค์เอง แต่เปื้อประโยชน์ของสัตวโลกตังหลาย อันนี้เป๋นปณิธานของพระพุทธเจ้าตั้งแต่ตี้เปิ้นยังเสวยจาติเป๋นโพธิสัตว์ เมื่อพระองค์ได้อยู่ในสวรรค์จั๊นดุสิต เตวดาก็กราบทูลเจิญหื้อโพธิสัตว์ได้อุบัติเกิดขึ้นมาในโลกมนุษย์ พระองค์ก็ทรงฮับอาราธนาเปื้อประโยชน์ของสัตว์โลกทั้งมนุษย์และเตวดา อันนี้ฮ้องว่ามีปณิธานตี้จะจ้วยสรรพสัตว์ตังหลายมาโดยตลอด เพราะเมื่อพระองค์ทรงบรรลุสัมมาสัมโพธิญาณแล้ว ก็บ่นึกเถิงเรื่องอะหยังเลย บ่นึกเถิงทรัพย์สมบัติแก้วแหวนเงินทองอะหยัง นึกเถิงก๋านจะสั่งสอน นึกเถิงก๋านเผยแผ่ นึกเถิงก๋านจ้วยเหลือสรรพสัตว์ตึงมนุษย์และเตวดา เมื่อมีอรหันตสาวก 60 สาวกของพระองค์มีนักขึ้นในพรรษาแรก ออกวสา เมื่อออกวสาแล้ว พระองค์ก็ส่งสาวกไปประกาศพระศาสนา เนี่ย โดยพระองค์ทรงตรัสว่า เธอตังหลายจงจาริกไป เพื่อประโยชน์และความสุขของชนตังหลาย เพื่ออนุเคราะห์จาวโลก เพื่อประโยชน์เกื้อกูล ความสุขเกิดแก่ทวยเทพและมนุษย์ อันนี้คือแนวตางตี้เปิ้นได้วางไว้ ฉะนั้นก๋านบำเพ็ญประโยชน์เพื่อสัตว์โลกก็เลยเป๋นจุดมุ่งหมายของสาวกของพระอรหันต์ตังหลาย เหมือนเดียวกั๋นกับพุทธเจ้า ก๋านบำเพ็ญประโยชน์เพื่อสัตวโลกมีความหมายอย่างใด บางคนนึกเถิงก๋านดลบันดาลหื้อสัตว์โลกตังหลายประสบความสำเร็จ ประสบความสุขความเจริญ ป๊นจากความตุ๊กข์ ป๊นจากความตุ๊กข์ยากลำบาก แต่ตี้จริงแล้วสิ่งตี้ตางด้านพระพุทธศาสนา อันมีองค์พระสัมมาสัมพุทธเจ้าเปิ้นมีจุดมุ่งหมาย บ่ใจ้เป๋นก๋านดลบันดาลหื้อคนตังหลายได้มีความสุขเพียงภายนอก นั่นคือก๋านหื้อคนตังหลายมีความสุขในก๋านป๊นจากความตุ๊กข์ จี้ตางสว่างแห่งก๋านป๊นตุ๊กข์ นะ เพราะพระองค์ฮู้ดีว่าก๋านป๊นตุ๊กข์เกิดขึ้นบ่ได้จากก๋านอธิษฐาน จากก๋านอ้อนวอน จากก๋านดลบันดาล เตวดาก็สามารถดลบันดาลหื้อเกิดโจคลาภได้ แม้แต่นั้นเตวดารวมเถิงพระอินทร์พระพรหมก็ยังบ่สามารถดลบันดาลหื้อใผป๊นตุ๊กข์ได้ เนี่ย จะดลบันดาลได้อย่างใด ในเมื่อตั๋วเองยังบ่ป๊นตุ๊กข์เตื้อ แต่หมู่เฮาตังหลายจาวพุทธจ๋ำนวนบ่น้อย หวังอำนาจจากก๋านอ้อนวอน จากก๋านขอดลบันดาลจากพระพุทธเจ้า เนี่ย ดังนั้นก๋านได้ปู๋จาพระพุทธเจ้าก็เลยผิดเป้าหมายไป สักการะปู๋จาหวังอำนาจสิ่งศักดิ์สิทธิ์จากพระพุทธเจ้า หื้อมาดลบันดาลหื้อตั๋วเองได้ป๊นจากตุ๊กข์ แต่ตี้จริงแล้วนั้น คือก๋านประพฤติของตั๋วเอง ญาติโยมตังหลาย เนี่ย พระองค์บ่สามารถจะดลบันดาลหื้อได้นะ สิ่งตี้พระองค์บำเพ็ญมาตลอด คือก๋านได้จี๊ตางหื้อออกจากตุ๊กข์ จี๊ตางอย่างใด ก็จี๊ตางด้วยก๋านหื้อกำแนะนำบอกกล่าว เปิดเผยสัจธรรมหื้อเฮาตังหลายได้ฮู้ โดยเอาประสบก๋ารณ์ของพระองค์เป๋นฐานยืนยัน คือพระองค์ตรัสรู้จากก๋านฮู้แจ้งหันจริงในสัจธรรมของโลก แล้วก็นำสัจธรรมนั้นตี้ค้นพบนั้นมาเปิดเผย มาบอกกล่าว มาแนะนำหื้อหมู่เฮา เสมือนจี๊ตางสว่าง ตางมันมีอยู่แล้ว คนจี๊ตางก็มีแล้ว คนบอกตางก็มีแล้ว แต่ขาดคนเดินเต้าอั้น จะเตียวตวยกั๋นก่อ จะเดินต๋ามตางนี้ก่อ แล้วใผจะเป๋นผู้เดิน แล้วใผจะเป๋นผู้เตียวต๋าม นั้นคือหมู่เฮาเอง ถ้าเฮาเป๋นจาวพุทธ เมื่อเฮานับถือพระพุทธศาสนา อันมีองค์พระสัมมาสัมพุทธเจ้าเป๋นศาสดาแล้ว เฮาก็ควรจะโอปะนะยิโก น้อมเข้ามาใส่ตน เฮาควรนอบน้อมกำสอนมาปฏิบัติ อู้แถมอย่างก็คือว่า ก้าวเดินต๋ามตาง ตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้ทรงจี๊ ซึ่งเป๋นตางสายก๋าง เป๋นตางสายเอก เป๋นตางสายตรง นะ ศรัทธาญาติโยม อันนี้มีจาวพุทธน้อยคนตี้จะใส่ใจ๋ แตนตี้จะเดินต๋ามแนวตางตี้พระองค์ทรงจี๊ไว้ บอกไว้ บางคนกลับแวะข้างตาง เนี่ย ใค่ขึ้นตางด่วน ใค่รวยตางลัด เนี่ย หวังจากก๋านอ้อนวอน หวังจากก๋านดลบันดาล เนี่ย เพราะว่ามันบ่อิดบ่เหนื่อย เพียงแต่อ้อนวอนอธิษฐาน เต้าอั้นน่ะ จาวพุทธส่วนใหญ่เป๋นอย่างนี้ ปรารถนาความป๊นตุ๊กข์ โดยเจื้อว่าถ้าประสบโจคประสบลาภ ก็จะมีความสุข เยียะอย่างใดเถิงจะปะโจคลาภโดยตี้บ่ต้องลงมือทำงาน เยียะจาใดจะประสบก๋านเฮียนโดยตี้บ่อ่านหนังสือ เยียะจาใดจะรวยโดยตี้นอนตื่นมาก็มีเงินมีทอง เนี่ย อั้นก็อ้อนวอนอยู่หั้นแหละ หวังรวยตางลัดอยู่นั่นแหละ มันไปได้หยัง ศรัทธาญาติโยมต้านสาธุชนนะ ถามว่าสิ่งตี้พระองค์ทรงค้นพบนั้นคืออะหยัง ในวันตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ตรัสรู้ พระองค์ก็ค้นพบสัจธรรม สัจธรรมตี้จะนำไปสู่ความป๊นตุ๊กข์ บางทีบางท่านก็ใจ๊กำว่า ธรรมะขององค์พระสัมมาสัมพุทธเจ้า สัจธรรมหรือธรรมะขององค์พระสัมมาสัมพุทธเจ้านั้นเนี่ย เฮาจะหันว่า เกิดขึ้นโดยตั๋วเฮาเองเนี่ย อุปมา อุปมาก็คือว่า เป๋นลมหายใจ๋ของเฮา อุปกรณ์อย่างอื่นนอกก๋าย บางทีเฮาพิจารณาผ่อ มันก็บ่มีอะหยังเหมือนอุปกรณ์ในตั๋วของเฮานี่ เนี่ย อุปกรณ์ตี้อยู่ในตั๋วของเฮานี่ เฮาจะหันได้ว่า มันมีตั๋วเกิดดับอยู่ตลอดเวลา ตั๋วเกิดดับนั่นคือหยัง เอาผ่ออย่างลมหายใจ๋นี่ เฮาหายใจ๋ทุกขณะทุกเวลา มีเกิดดับเกิดดับอยู่ เนี่ย ใจ๋ของเฮาก็เหมือนกั๋น เดี๋ยวสิ่งนั้นมาแทรก เดี๋ยวสิ่งนี้มาแทรก ทำเอาเฮากึ๊ดไปหลายอย่าง เฮาจะหันว่าช่วงตี้เกิดผัสสะ คือก๋านกระทบ แล้วก็ก๋านฮับฮู้ เนี่ย ยังบ่เกิดตุ๊กข์เตื้อนะ เมื่อผัสสะ เมื่อกระทบ มันยังบ่เกิดตุ๊กข์ทันที มันต้องผ่านหลายขั้นต๋อน ถ้าเฮายืดออก ถ้าเฮาพิจารณานะ มีหลายขั้นต๋อน ก่อนตี้จะเกิดความตุ๊กข์ขึ้นมา ถ้าเฮาพิจารณาดีๆ เฮาจะปบว่า ความตุ๊กข์มันบ่ได้เกิดจากสิ่งภายนอกเลย โดยเฉพาะความตุ๊กข์ใจ๋ มันบ่ได้เกิดจากสิ่งภายนอก แต่มันเกิดจากปัจจัยภายใน ปัจจัยภายในก็คือตั๋วตัณหา อุปาทาน ภพ ชาติ ชรา มรณะ เนี่ย มันก็แต๊อยู่ ปัจจัยภายนอกมีส่วนนึ่งตี้ทำหื้อก่อเกิดตุ๊กข์ เมื่อเกิดผัสสะ ผัสสะคือก๋านกระทบ หรือก๋านฮับฮู้ มันเป๋นกู้เป๋นกู้ ต๋าหันฮูป หูได้ยินเสียง ลิ้นได้ฮับรส เนี่ย เมื่อมีฮูป รส กลิ่น เสียง สัมผัส ธรรมารมณ์เกิดขึ้นแล้วกระทบต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อันนี้เปิ้นฮ้องว่าผัสสะ แต่บ่ใจ้ว่ามันเกิดผัสสะปุ๊บ มันจะตุ๊กข์เลย มันบ่ใจ้ อย่างต๋าเฮาหันปุ๊บ มันจะเกิดตุ๊กข์เลย บ่ใจ้ มันผ่านขั้นต๋อนกระบวนก๋าน มันมาใจ๋ไปเลย ต๋าหันอย่างเดียว ตี้ว่ามันตุ๊กข์นั้นเพราะว่าใจ๋มันพิจารณาลอ เนี่ย แม้ว่าเสียงตี้ได้ยินเนี่ย หรือข้อความตี้เฮาได้อ่านในเฟซในไลน์ ฮูปตี้เฮาหัน มันอาจจะบ่น่าดู นะ เสียงด่า เสียงต่อว่า เสียงเสียดสี ตี้มากระทบหู เกิดผัสสะขึ้นมา บ่ใจ้ว่าจะเกิดตุ๊กข์ทันทีนะ ยังต้องมีแถมหลายขั้นต๋อนกว่าจะเกิดตุ๊กข์ ในแง่นึ่งก็จี้หื้อหันว่าตุ๊กข์บ่ได้เกิดจากปัจจัยภายนอก โดยเฉพาะเวลาเฮาอู้เถิงตุ๊กข์ใจ๋ แต่มันเกิดจากปัจจัยภายในนี่เป๋นสิ่งสำคัญ อันนี้ก็เพราะว่าแต่ละขั้นต๋อนนี่เป๋นองค์ธรรมได้นะ ญาติโยม เนี่ย ปัจจัยในตั๋วเฮาเนี่ย มันเป๋นองค์ธรรม เนี่ย ตั้งแต่อวิชชา สังขาร วิญญาณ นามรูป สลายตนะ ผัสสะ เวทนา ตัณหา อุปาทาน ภพ ชาติ กำเหล่านี้เป๋นภาษาธรรม ญาติโยมอาจจะบ่เกยได้ยินได้ฟัง บางคนก็อาจจะเกยได้ยินได้ฟัง แต่ก็พิจารณาเอาว่าสิ่งหมู่นี้มันเป๋นเรื่องในตั๋วเฮาเนี่ย ส่วนใหญ่มันเกี่ยวข้องกับใจ๋เฮาหมดอะ นะ คนเฮาจั้งผ่อว่าตุ๊กข์เกิดจากสิ่งภายนอก เกิดจากก๋านกระทำหรือกำอู้ของคนอื่น เกิดจากเหตุก๋ารณ์ตี้มันผันผวนแปรปรวน ตี้มันกระทบเฮา แต่ตี้จริงแล้วเนี่ย เหตุแห่งตุ๊กข์อยู่ในใจ๋เฮานี่ ในใจ๋มันเกิดตุ๊กข์เริ่มจากอวิชชา คือความบ่ฮู้ ญาติโยม เนี่ย เมื่อบ่ฮู้ก็หลง หลง ศรัทธาญาติโยมคนส่วนใหญ่บ่ได้พิจารณา ฉะนั้นเวลามีความตุ๊กข์ก็จะโต้ษสิ่งภายนอก โต้ษอากาศฮ้อน อากาศหนาว โต้ษก๋านกระทำ กำอู้คนอื่น โต้ษเหตุก๋ารณ์ต่างๆ ความเจ็บป่วย ความสูญเสีย ตึงหมดล้วนแต่เป๋นปัจจัยภายนอก นะ แม้จะมีก๋านฮับฮู้ เกิดก๋านกระทบขึ้นมา เกิดผัสสะขึ้นมา ก็ยังบ่เกิดตุ๊กข์ทันทีเตื้อ จะต้องผ่านขั้นตอนแถมหลายขั้นตอน ตั้งแต่เวทนา ตัณหา อุปาทาน ภพ ชาติ ชรา มรณะ เถิงจะเกิดตุ๊กข์ขึ้นมาได้ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ อริยสงฆ์ อรหันตา แม้แต่องค์พระสัมมาสัมพุทธเจ้าเนี่ย เมื่อเกิดผัสสะ ก็มีเวทนา แต่ว่าตุ๊กข์ยังบ่เกิด เพราะอะหยัง เพราะว่าแม้มีเวทนา แต่บ่มีก๋านเสวยเวทนา บ่ไปเสวยตั๋วเวทนานี้ นะ หรือว่าอู้แถมอย่างนึ่งหื้อเข้าใจ๋ก็คือว่า มีเวทนา แต่บ่มีผู้เสวยเวทนา มีความเจ็บปวด แต่บ่มีผู้ปวด ฉะนั้นแม้ก๋ายตุ๊กข์ แต่ใจ๋บ่ตุ๊กข์ ก๋านเสวยเวทนาก็คือ ก๋านมีผู้เสวย คือว่าเกิดจากก๋านปรุงแต่ง ตัณหาก็เหมือนกั๋น ตัณหาคือความอยาก อยากได้ อยากมี อยากเป๋น เนี่ย กับความอยากผลักไสไล่ส่ง อันนี้ฮ้องว่าเป๋นก๋านปรุงแต่ง เมื่อเกิดเวทนาแล้ว ถ้าสักแต่ว่าฮับฮู้ หันสักแต่ว่าหัน ได้ยินสักแต่ว่าได้ยิน ฮู้สึกก็ว่าไป มันก็บ่มีหยังเกิดขึ้น แต่บ่กองมีก๋านปรุงแต่งขึ้นมาว่า เสียงแบบนั้น เสียงแบบนี้ เสียงตี้ตั๋วเก่าชอบ เสียงตี้ตั๋วเก่าบ่ชอบ เสียงดีบ่ดี อย่างนี้ชอบ อย่างนี้บ่ชอบ มันเกิดตัณหาขึ้นมาทันที นะ คือความอยาก อันนี้ปรุงแต่งละ อุปาทานก็เหมือนกั๋น อุปาทานนี่ความยึดติด โอ้ วันนี้พระคุณเจ้ารูปนี้มา เฮาบ่ฟัง มันบ่ใจ้ต๋นนี้ อันนี้นะ เป๋นตัณหา อยาก ต๋นนี้บ่ได้เข้ารายก๋าน ต๋นนั้นมา เนี่ย มันเป๋นอยากเน่อ บ่ดีเน่อ ญาติโยม นะ มันมีตัณหาแล้วมันก็มีอุปาทาน อุปาทานเกิดขึ้นยึดติดละ ถ้าต๋นนี้บ่เทศน์ ถ้าต๋นนี้บ่จัดรายก๋าน เฮาจะบ่ฟัง ยึดติดละ ยึดว่าเป๋นเฮา เป๋นของเฮา ยึดมั่นถือมั่น สำคัญมั่นหมาย แตนตี้จะเฉยๆ ไว้ กับยึดมั่นถือมั่น อันนี้เป๋นก๋านปรุงแต่งใจ๋ เมื่อปรุงแต่งใจ๋ก็เกิดภพเกิดจาติขึ้นมา คือปรุงแต่งเป๋นตั๋วฉันตั๋วเธอ ตี้เปิ้นฮ้องว่าตั๋วกู เนี่ย เมื่อมีกูขึ้นมา มีตั๋วขึ้นมา มีตั๋วกูเกิด มีตั๋วกูดับ มันก็มีกู เมื่อมีกู มันก็สลายยากนะ ศรัทธาญาติโยม เนี่ย เพราะนั้นถ้าเฮาบ่ยึดมั่นถือมั่นแล้ว พิจารณาตี้สุด มันก็สลายไป ตี้เปิ้นฮ้องว่าชรามรณะ ฉะนั้นถ้าเฮาพิจารณาผ่อดีๆ เนี่ย ญาติโยม ความทุกข์เกิดขึ้นบ่ใจ้เพราะกิเลส มันบ่ใจ้เพราะ เกิดเพราะผัสสะ มันเกิดเพราะกิเลส ญาติโยม มันบ่ใจ้เกิดเพราะผัสสะ เมื่อมีผัสสะ มีสัมผัส แต่เพราะว่ามันเป๋นกิเลสตี้ปรุงแต่ง เวลาเฮาฮับฮู้อะหยัง ท ถ้าเฮาฮับฮู้บ่ดาย เฉยๆ มันก็บ่เกิดอะหยังขึ้น แต่บ่ากองเฮาปรุงแต่งขึ้นมาว่า เออ หื้อก้าของมัน เออ เฮายกระดับก้าของมัน หื้อก้าว่ามันดีบ่ดี หื้อก้าว่ามันหอมมันบ่หอม หื้อก้าว่ามันนักมันน้อย ก็เกิดตัณหาขึ้นมาทันที อะหยังตี้หอมก็อยากได้ อะหยังตี้เหม็นก็อยากผลักไสไล่ส่ง นักก็อยากได้นักๆ น้อยก็บ่เอา เนี่ย ใจ๋ของเฮานี่มันปรุงแต่งตลอดเวลา ถ้าเฮาฮู้บ่ตัน ก๋านปรุงแต่งเนี่ยทำหื้อเกิดตุ๊กข์ โดยเฉพาะเมื่อปรุงแต่งตั๋วกูขึ้นมา ตั๋วกู ตั๋วเฮานี่มันบ่ได้มีอยู่จริงนะ ญาติโยม มันปรุงแต่งขึ้นมาด้วยอำนาจของอุปาทานนะ เกิดจาติขึ้นมา เกิดตุ๊กข์ตวยมา เวลาอากาศหนาว เวลาอากาศฮ้อน ก๋ายก็เย็น ก๋ายก็ฮ้อน เออ มันก็เป๋นสักแต่ว่าเวทนา แต่บ่ากองมีความฮู้สึกว่าตั๋วเฮาฮ้อน ตั๋วเฮาเย็นขึ้นมา มันบ่ใจ้เพียงก๋ายฮ้อนเต้าอั้น มันบ่ใจ้เพียงก๋ายตุ๊กข์เต้าอั้น แต่จิตมันก็ตุ๊กข์ไปตวย กระบวนก๋านปรุงแต่งมันก็เกิดขึ้นมาแถม ถ้าเฮาฮู้บ่ตัน ความตุ๊กข์เกิดขึ้นเพราะว่ามีตั๋วกู นี่ ศรัทธาญาติโยม นะ หื้อหมั่นพิจารณาไปอย่างอี้ พิจารณาไป เออ อย่างน้อยเฮาหัน หันลมหายใจ๋ หันตั๋วเอง เฮาบ่ต้องไปแนผ่อคนอื่น เออ เฮาต้องพิจารณาตั๋วเอง ถ้าจะหื้อดี ก็หาเวลามานั่ง นั่งสมาธิเจริญภาวนา เออ เฮาต้องสั่งสมอารมณ์ดีไว้ ยามเจ๊าอย่างนี้ อารมณ์ตี้เป๋นกุศล อารมณ์ตี้เป๋นบุญ เป๋นความดีไว้นักๆ เมื่อเฮาสั่งสมอารมณ์ดีไว้ จะเกิดผลในก๋านปฏิบัติของเฮา เฮาจะได้มีจิตมีอารมณ์ตี้บ่หงุดหงิดงุ่นง่านฟุ้งซ่านรำคาญใจ๋ บ่ขัดเคืองขุ่นมัว เนี่ย มีคนมาโน้มน้าว มีอะหยังมากระทบ ต๋า หู จมูก มีอะหยังมากระทบ มันก็ฮู้สึกว่าเฉยไว้ เนี่ย มันขึ้นอยู่กับตี้นี่ เฮาจะต้องได้สั่งสม ต๋อนตี้เฮาตื่นนอนนี่แหละ ญาติโยม บ่ากองได้ยินเสียงธรรมะ ได้ยินเสียงพระปลุกตื่น ตี๋ 4 ตี๋ 5 นั่งสมาธิภาวนา ทำธุระส่วนตั๋วเรียบร้อย มืนต๋าก็สั่งสมอารมณ์ดี เนี่ย สั่งสมจิตอันดี พิจารณาเรื่อยๆ แล้วตี้สุด ต๋อนตี้ก่อนนอนหลับต๋า เนี่ย บ่ากองหลับต๋าก็เลิกลา เนี่ย เฮาก็จะได้มีอารมณ์ดี อารมณ์เดียว อารมณ์ตี้เป๋นกุศล พิจารณาธรรมตี้เป๋นกุศลว่าวันนี้เฮาทำอะหยังพ่อง เนี่ย ตั้งแต่ตื่นเจ๊าขึ้นมาล้างหน้าแปรงฟัน ล้างหน้าล้างต๋า ลุกขึ้นมาไหว้พระสวดมนต์ นั่งสมาธิภาวนา ถ้าบ่มีเวลาสวดมนต์ก็บ่เป๋นหยังอะ นะ ขอคะแนนว่ากราบพระเหีย สามครั้ง พระพุทธ พระธรรม พระสงฆ์ กราบคุณป้อคุณแม่ กราบคุณครูบาอาจ๋ารย์ นอบน้อมระลึกนึกเถิงองค์พระสัมมาสัมพุทธเจ้า แล้วก็ฝึกใจ๋ของตั๋วเองหื้อหยุดนิ่ง ถ้าว่าโอกาสดีได้พบปะพระ เฮาโอกาสดีไปทำงานมีพระบิณฑบาต ก็หาโอกาสได้ใส่บาตรทำบุญ ถ้าบ่มีบ่ปะก็แล้วไป เฮาจ่อมออมสินไว้ก็ได้ ปี๋นึ่งเฮาจะเอาทำบุญอันนี้ ทำบุญอันนี้ ฮักษาใจ๋ตั๋วเองหื้อผ่องใส หื้อใจ๋มีแต่เรื่องความดี พิจารณาว่าตะวาไปทำความดีอะหยัง นะ ออกบ้านไปก็หื้อมีใจ๋ใสใจ๋สะอาด ปฏิบัติอย่างเนี้ย ญาติโยม นึกเถิงทบทวน ย้อนไปเถิงบุญเก่าๆ ตี้เฮาทำผ่านมา นึกแล้วก็ทำหื้อเฮาได้จุ่มใจ๋จื้นใจ๋ จะไปนึกอะหยัง สิ่งอันใดตี้ทำหื้อใจ๋ขุ่นมัว จะไปนึกอะหยังตี้ทำหื้อใจ๋กิ๋นแหนงแคลงใจ๋ บ่ว่าคนสัตว์สิ่งของ ทำหื้อใจ๋ขุ่นมัว นะ หรือไปนึกเรื่องก๋านกระทำของเฮาด้วยก๋ายวาจาใจ๋ นึกแล้วมันบ่สบายใจ๋ ไปนึกมันเนี่ย นึกอันตี้มันสบายใจ๋ นึกอันตี้มันม่วนใจ๋ อันตี้มันเป๋นสิ่งสกปรก เหมือนขยะ คนตี้นึกเถิงอันตี้มันสกปรก ก็เหมือนคนกอดขยะไว้ แน่ อันนั้นญาติโยมพิจารณาตึงวันตึงวันไปอย่างนี้เนาะ โอ้ อู้ไปก็หมดชั่วโมงละนี่ ญาติโยมเนาะ ปอสมควรแก่เวลา ก็หันว่าปอดีเวลา วันนี้วันตี้ 10 กับวันตี้ 13 ซึ่งเป๋นวันพฤหัสบดี ตรงกับวันศีลปอดี ญาติโยมมีโอกาสก็ขอเจริญปอนเจิญ มาร่วมกั๋นตอดผ้าป่าตี้วัดม่อนห้วยแก้ว โดยต้านพระครูกัลยาณปราโมทย์เป๋นประธาน เปิ้นมีเจตนาตี้จะซื้อปูนแป๋งถนน ไปตี้สำนักสงฆ์แม่หลองใต้ แม่หลองใต้อมก๋อย ถนนยังเป๋นโคลน เป๋นลูกรัง เดินทางบ่สะดวก แต่ว่าถ้าว่าเป๋นคอนกรีต เป๋นปูน เทขึ้นไปรถก็วิ่งง่าย เนี่ย บ่ใจ้ว่าเทเต๋มถนนนะ เทแป๋งช่องสำหรับแว่นรถ เทเป๋นฮ่อมไป หื้อเหมาะกับล้อรถบ่ดาย เอาขึ้นไปเถิงดอยปู๊น เดินทางสะดวก จะไปตอดตี้อมก๋อยก็ไก๋เกินไป บางคนไปบ่ได้ มันยังบ่สะดวกเตื้อ ก็มาตานกั๋นวันตี้ 13 เก๊าหนทีว่าตานเจ๊า 9 โมงก็คนไก๋บ่ตัน เป๋นวันพระวันศีลตวย ครูบาอาจ๋ารย์ก็ยากลำบาก ก็เอาสะดวก ใผมาเมื่อไงก็ตานเมื่อไง ใผมาเมื่อตอนก็ตานเมื่อตอน วันตี้ 13 พฤศจิกายน ปออย่าว่าตุลาละ โอ้ จะหมดปี๋แล้วเน่อ ญาติโยมนะ เดือนนี้เดือนพฤศจิกายน ก็ค้างแหมเดือนเกิ่ง ก็จะหมดละ ปี๋ 2568 เดือนพฤศจิกายนนี่มีอยู่ 30 วันเต้าอั้น แล้วก็เดือนหน้าก็จะเป๋นเดือนธันวาคม สัปดาห์นี้ก็เป๋นสัปดาห์ก๋างเดือน ก๋างเดือนพฤศจิกายนแล้วนี่ ญาติโยมต้านตังหลายนะ อ้าว เฮาก็กิ๋นตานทำบุญอะหยังไป ทำต๋ามหน้าตี้ของแต่ละคนแต่ละต้าน กิจกรรมแต่ละวันมันก็ตึงมีแต่ละตี้แต่ละแห่ง สะดวกตี้ไหนก็ไปตี้หั้น บ่สะดวกงานนี้ ไปสะดวกงานหน้า อันนั้นก็ต๋ามเจตนา เอาไปแหกู้ตี้ก็อิด ก็แล้วแต่สะดวกไปเอาเนาะ ญาติโยมเนาะ เอาสะดวกไป ถ้าเฮาจะมาฟังว่า เออ งานวัดนั้นก็มี วัดนี้ก็มี มันก็จะมีกู้ตี้อะ อู้เถิงงานกิจกรรม มีละใค่กู้หน้าเดือนเหมือนกั๋น ก็แล้วแต่เฮาจะพิจารณาเอา คะแนนจะไปโจม เฮาบ่ไป เฮาก็บ่ถ้าโจม เนาะ โอ้ งานนักแต๊นักว่า เปิ้นก็มีปกติของเปิ้น เพียงแต่หูของเฮารับฮู้ รับฮู้ก็รับฮู้ บ่ควรปรุงแต่งต่อ เปิ้นตึงตานกั๋น เปิ้นตึงทำกั๋นไป ถ้าเฮามาฟังนี่นะ งานเปิ้นมีตึงวันนะ อันนี้ถ้าเฮาสมัครใจ๋ไป เฮาก็ไปด้วยใจ๋ยินดี จะทำก็หื้อด้วยใจ๋ยินดี น้องก็หื้อคะแนนตั๋วเก่าหั้นก่ะ ถ้าทำแล้วมันใจ๋บ่ยินดี ก็คะแนนเฮาก็ตก เนาะ เฮาทำด้วยใจ๋ยินดี มันก็ทวีคูณขึ้นในใจ๋ของเฮาอะนะ เอาแล้ว ปอสมควรแก่เวลา ขอลาศรัทธาไปก่อน โจคดีมีชัย ทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง